我是怪酷。細路哥晨早返學又遲到，掛住打機雙眼微微遲未瞓醒，先三分你寄向班放後，皆因你昨晚通宵打怪獸。學生哥好功課要做多啲，光陰似火箭飛走好奔波，莫再掛住上網打機多，只好會喊到無謂夢清楚。細路哥錯嚴靈丹又紅晒，阿媽激到拎起當條猛咁閉，手機電腦確係好貴精，不過你要識得點樣去用。下個鐘時間滴滴答，你想將來做乜嘢人家？係咪繼續打機打到傻，抑或發奮做個好細路？學生仔啊，聽我唱呢首歌，書本打開知識